งัวตำกันพี่น้อง เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 133 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3 4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่มีเนื้อปานใด 32 บ่สองดอก งัวตัวนี้มันหลักสาม มันเนื้อมันหลายอยู่ 30,000 บ่ สั่งมาเลยบ่ครับ 400 เท่าไหร่บอกร้านนี่ คัน 170 มันสิได้ 2,900 เด้ คัน 170 โอ้ ก็ประมาณนี้แหละ เวียดซื้ออยู่มัน 72 73 30,500 ชาโรเล่ส์ เล่มันๆ เลย 135 นี่ราคาเหมาตัว 30,500 ถ้าเป็นกิโลก็อยู่ประมาณกิโลละ 72 73 นี่แหละครับ บ่เกินนี่ เห็น เอ้า อยากกิโลสั่งมานี่ บอกน้องแหน่ 470 เดี๋ยวผมสิหารให้พี่น้อง เดี๋ยวผมสิเฮ็ดเป็นตัวหนังสือให้ 30,500 แต่ซื้อแบบเหมาตัว 470 กิโล ตัวนั้นนี่อ้ายขายบ่ โอ้ เหลือตัวเดียว แหม เอาพี่น้องเป็นข้อมูลเด้ คันงัวผู้อ้วนๆ ถ้าอ่อนนี่เขาก็บ่เอานะครับ อาจจะราคาบ่ได้กันนะครับนะ ต้องแก่ๆ เอา เบิ่งหั้นนี่ เบิ่งท้ายให้แล้ว เอา เดี๋ยวเบิ่งฟันนะครับ จ้ะ จังสิรู้ นี่ 22,300 ตลาดนี่คึกคักนี่แหละพี่น้องนะครับ ตลาดส้มป่อยน้อยนะครับ เพราะว่านายฮ้อยต่างถิ่นหลายนะครับ สารคามนะครับ อุบล ร้อยเอ็ด สุรินทร์ บุรีรัมย์ ขอนแก่น มาเบิดนะครับนะ โคราชพวกนี้ก็มานะครับนะ 22,300 บาท เวียดนามก็เข้าพี่น้อง แล้วก็มีปัญหากันนิดหน่อยนะครับ คู่ปรับเก่าเขานะครับ เขาเคยปะทะกันมาแล้ว อยู่แยกกัน ช่างคู่นี้ งัวหน้าบ่ตัวนี้ ได้มาจักโตมื้อนี้ มาห้าโต ขายเบิดแล้วบ่ โอ้ งัวยังได้ขายบอกน้องแน่นี่ นี่แต่งัวสิ โอ้ งัวผู้เด้อพี่น้องเด้อ งัวผู้นี่ฮอตมาแรงนะครับนะ มาห้าตัวขายหมด ขายเกลี้ยงเลยนะ เอาเบิ่งหั้น ผมให้เบิ่งท้ายแล้วบ่ โอ้ พี่น้อง ขอโทษขออภัย โอ้ ฟันแท้ขึ้นสองคู่อยู่ มันบ่ได้เบิ่งชัดๆ พี่น้อง แท้หรือน้ำนมมันอยู่ โอ้ย มันบอก อ๋อ งัว 2 3 ปีแล้ว 3 ปีแล้วพี่น้อง งัวแก่แล้วล่ะ ขายดี นี่ถ่าย โอ้ นายห้างมาหลาย เวียดนามเข้าหลายแฮงนะครับ บรรยากาศคึกคักพี่น้อง 22,000 เอ้า 137 38 22,000 ชาโรเล่ส์ เดี๋ยวสิให้เบิ่งท้าย 22,000 ท้าย ประมาณนี้ 138 เกือบ 140 ฮะ 2,000 เนี่ยอ้าย 22,000 อ้ายขาย 18,000 เฮ็ดบ่ได้ก็ติดตามข่าวต่อไปนะครับ แต่เพิ่นก็ยังซื้ออยู่ ซื้อเพิ่นก็ฝากไว้ได้นะครับนะ ซื้อแล้วก็ฝากไว้ ฝากไว้ได้นะครับ ตัวนี้ 22,500 นะครับ นี่ อุ้ย ยอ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  22,500 นะครับ เดี๋ยวจะให้เบิ่งท้าย สูง 145 นะครับ ได้นะ เดี๋ยวพี่น้อง เดี๋ยวให้น้องเพิ่นผูกก่อน อย่ามันตื่นนะครับนะ พี่น้องก็กดข้ามได้ อย่ามันตื่น เดี๋ยวสิให้เบิ่งท้ายนิดนึง ยอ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  ครึมๆ นะครับ แล้วมีเมฆนะ แต่แห้งอยู่ แห้งอยู่ ครึมๆ โอ้ เบิ่งพ่อใหญ่แล้วสนใจงัวผู้ นี่ ผู้มีเขานี่ครับนะ ผมเอางัวมาขายตลาดส้มป่อยน้อยนะครับนะ เห็นสองตัวนี่เวียดนามซื้อก็เลยถ่ายให้พี่น้องได้ชม ราคานะครับ เป็นบีฟมาสเตอร์นะครับนะ ตัวนั้นก็บีฟ ตัวนี้ก็บีฟนะครับนะ เป็นลูกผสมเลยพี่น้อง แต่เชื้อบีฟ อู้ ใหญ่นะครับนะ เอาตัวนี้ก่อนก็ได้ ตัวนี้เวียดนามซื้อ 47,000 พี่น้อง อู้ 160 นะครับ ได้ยาวนะครับนะ ยาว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 พี่น้องนี่ โอ้ย เดี๋ยวผมจะไปถ่ายให้พี่น้องชมนะครับนะ เดี๋ยวก็สิจังมาตัวนี้ ตัวขวามือนี่ เดี๋ยวสิถ่ายให้ชมก่อน แป๊บหนึ่งพี่น้อง เดี๋ยวเบิ่งท้ายมันเนี่ย เบิ่งความอ้วนมันเนี่ย บ่ได้มา โอ้ย นาน 47 ยาวคัก ยาวแน่ เดี๋ยวเบิ่งท้ายให้ หาพี่น้อง นี่ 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 47,000 เนี่ย โอ้ย ส่วนตัวนั้น 25,000 เวียดซื้อ งัวนี่ 160 นะครับนี่ บวกลบนะ บ่เกิน 2-3 เซนทั้งงัวนี่ สำหรับตัว 25,000 หลักสองเด้พี่น้อง บ่แม่นหลักสามเด้ เบิ่งดีๆ นี่ ตัวนี้หลักสอง นี่ 160 มีนะครับนะ นี่ 25,000 เออ ตัวนี้ผมบอกส่วนสูงแล้วบ่ เดี๋ยวสิขึ้นเป็นตัวหนังสือให้นำ ตัวนี้กะ 160 บ่ฮอด 65 พี่น้อง 162 63 ได้เลยนะ นี่ 47,000 นี่ ส่วนตัวนี้ 25,000 โอ้ย บีฟมาสเตอร์ โอ้ เอาถอยเอาปกคลิปก่อน นานๆ มาส้มป่อยน้อยพี่น้องนะครับ มีโอกาสก็มาครับ เปิดทุกวันศุกร์ตอนเย็น แล้วก็วัน เอ้ย ขออภัยพี่น้อง วันพฤหัสตอนเย็น แล้วก็วันศุกร์นะครับ ช่วงเช้า อ่ะ โอเค บ่ได้มาโดนแล้วพี่น้อง ลืม เดี๋ยวสิตื่มใส่ของผมขายไปแล้วตัวหนึ่งนะครับ เด้อ เนี่ยครับ เหลือตัวเดียวนี่เนาะ